హ్యాపీ యోగా డే. yes ఇవాళ 10వ ప్రపంచ యోగా దినోత్సవం. ప్రపంచ దేశాల యోగా ఉత్సవం నిర్వహిస్తున్నారు. 2014 డిసెంబర్ 11న యోగాకు అంతర్జాతీయ గుర్తింపునిచ్చింది ఐక్యరాజ్య సమితి. జూన్ 21న ప్రపంచ యోగా దినోత్సవాన్ని ప్రపంచ దేశాలు నిర్వహిస్తూ వస్తున్నారు. 2015 నుండి ప్రపంచ యోగా దినోత్సవం నిర్వహిస్తూ వస్తున్నారు. శ్రీనగర్ దాల్ లేక్ దగ్గర యోగా దినోత్సవంలో పాల్గొంటున్నారు ప్రధాని మోదీ. మోదీతో పాటు 7000 మంది యోగాసనాలు చేస్తున్నారు. మోదీతో యోగాసనాల్లో సిడిఎస్ అనిల్ చౌహాన్ కూడా పాల్గొంటున్నారు. ఏడాది థీమ్ యోగా ఫర్ సెల్ఫ్ అండ్ సొసైటీ. స్వీయ ఆరోగ్యం సమాజం కోసం యోగా అనే అర్థం వచ్చేలా అవగాహన కోసం కృషి చేస్తున్నారు. गारंटी की बात है. अच्छे अच्छे पार्ट्स और निकाल लेंगे मेरे बिना हाथ. मैं वहाँ नहीं गया और स्वामी जी के बताए अनुसार मैंने लगातार दो दो ढाई ढाई घंटे अनुलोम विलोम भ्रामरी कपालभाति और उद्गीत और सूक्ष्म व्यायाम बढ़िया व्यायाम ये सारे किए. आज मैं बिल्कुल ठीक. स्वामी जी का आशीर्वाद है. पैरालिसिस बिल्कुल ठीक हूँ. नहीं मेरे कोई सुनता है. खूब मैं काम करता हूँ. खूब दौड़ता हूँ. खूब भागता हूँ. सारे काम करता हूँ. ये सब स्वामी जी आपका आशीर्वाद है. मैं तो यही कहूँगा कि आप इसी तरह जनता को की भलाई करते रहें. हम जैसे आपके सहयोग से ठीक होते रहें और आपको भगवान लंबी उम्र दे ताकि आप हमारे भारत का विश्वगुरु बनाने में हमेशा आपका योगदान रहे. जय हिंद. जय पतंजलि. जय स्वामी जी. जय भारत. ओहो ये तो अतर सिंह ने चल दौड़ने लग गया अभी. अब मेरे साथ एक बाबा जी आएंगे. यहाँ कंपटीशन होगा मांगेराम जी का. आओ इनका पोता और कहाँ से ऑस्ट्रेलिया से कहाँ से आ गया. ऑस्ट्रेलिया से आके गुरुकुल में पढ़ने लग गया. बेटा भी बोला मुझे तो योग और आयुर्वेद के स्वदेशी के वेदों के मार्ग पर ऋषियों के मार्ग पर चलना. इधर आओ जी. इनको डॉक्टर ने कितना परसेंट ब्रोकेज बताया था. अपना नाम भी बोलो. तीन आर्टरीज में कितना ब्लॉकेज. 80% एक में 90 में एक में. एक में तो 99% 99 और 80 90% ब्लॉकेज. और बोले कभी भी फूट सकता है. बोले चलता फिरता बम है कभी भी फट सकता है. फिर क्या किया. ओ बाईपास क्यों नहीं करवाई. बाईपास हमने नहीं करवाई. యోగా డే కోసం శ్రీనగర్లో కట్టుదిట్టమైన భద్రతా ఏర్పాట్లు చేశారు. దాల్ లేక్ ప్రాంతాన్ని నో డ్రోన్ జోన్ గా ప్రకటించింది సైన్యం. ఈ ఏడాది యోగా ఫస్ట్ పీస్ కార్యక్రమాన్ని నిర్వహిస్తోంది. ఇస్రో గగన్యాన్ ప్రాజెక్ట్ లో పాల్గొంటున్నారు శాస్త్రవేత్తలు కూడా. ఇక ఈ అంతర్జాతీయ అవగాహన కార్యక్రమంలో అందరూ పాల్గొంటున్నారు. యూపీ సీఎం యోగి లక్నోలో యోగా చేస్తూ ఉన్నారు. ఇక ఢిల్లీలో కేంద్ర మంత్రులు కిరణ్ రిజిజు కుమారస్వామి యోగా ఉత్సవాల్లో పాల్గొన్నారు. सांस छोड़ते हुए बाई तरफ लेते हुए धीरे धीरे प्रारंभिक अवस्था में वापस आ जाएं. इसके बाद हम अपनी गर्दन को दाएं तरफ घुमाएंगे. इस प्रकार से घुमाएंगे कि आपकी टुट्टी आपके दाएं कंधे की दिशा में आ जाए. सांस को छोड़ते हुए दाएं तरफ अपने टुट्टी को घुमाएंगे. दृष्टि बिल्कुल सीधी जितना दूर हो सके सामने की तरफ देखते रहें. कुछ क्षण इस अवस्था में बने रहें. धीरे धीरे सांस को भीतर करते हुए वापस आ जाएं अपनी प्रारंभिक अवस्था में. बाई तरफ से इसकी पुनरावृत्ति करें. सांस छोड़ते हुए बाई तरफ टुंडी को इस प्रकार से घुमाएं कि आपकी टुंडी कंधे की दिशा में आ जाए. एक बार और इसकी पुनरावृत्ति करें. वापस आते हुए दाई तरफ श्वास छोड़ते हुए जाएं. श्वास को भीतर करते हुए सामने की तरफ आएं. बाई तरफ एक बार और श्वास छोड़ते हुए जाएं. धीरे धीरे श्वास भीतर करते हुए सामने की तरफ वापस आ जाएं. उसके बाद अपनी टुट्टी को कंठ के ऊपर लगाते हुए
कदम को दाएं से बाएं की तरफ घुमाएं। పదవ ప్రపంచ యోగా దినోత్సవాన్ని దేశమంతా ఎంతో ఉత్సాహంగా జరుపుకుంటోంది. ప్రపంచ దేశాల్లో యోగా ఉత్సవాన్ని నిర్వహిస్తూ ఉన్నారు. దేశంలో కూడా యోగా దినోత్సవాన్ని ఎంతో ఉత్సాహంగా జరుపుకుంటున్న దృశ్యాల్ని మనం చూస్తూ ఉన్నాం. జూన్ 21న ప్రపంచ యోగా దినోత్సవాన్ని ప్రపంచ దేశాలు నిర్వహిస్తూ వస్తున్నారు. 2015 నుండి ప్రపంచ యోగా దినోత్సవం నిర్వహిస్తూ వస్తున్నారు. శ్రీనగర్ దాల్ లేక్ దగ్గర యోగా దినోత్సవంలో ప్రధాని మోదీ పాల్గొంటారు. మోదీతో పాటు 7,000 మంది అక్కడ యోగాసనాలు చేయబోతూ ఉన్నారు. మోదీతో యోగాసనాల్లో సిడిఎస్ అనిల్ చౌహాన్ కూడా పాల్గొంటున్నారు. ఈ ఏడాది థీమ్ యోగా ఫర్ సెల్ఫ్ అండ్ సొసైటీ, అంటే స్వీయ ఆరోగ్యం సమాజం కోసం యోగా అని అర్థం వచ్చేలా అవగాహన కోసం కృషి చేస్తూ ఉన్నారు. ఇక యోగా డే కోసం శ్రీనగర్లో కట్టుదిట్టమైన భద్రతా ఏర్పాట్లు చేశారు. దాల్ లేక్ ప్రాంతాన్ని నో డ్రోన్ జోన్గా ప్రకటించింది సైన్యం. ఏడాది యోగా ఫర్ స్పేస్ కార్యక్రమాన్ని నిర్వహిస్తోంది ఇస్రో. గగన్ యాన్ ప్రాజెక్ట్ లో శాస్త్రవేత్తలు కూడా పాల్గొంటున్నారు. ఈ అంతర్జాతీయ అవగాహన కార్యక్రమంలో పాల్గొంటున్నారు.